చాలామంది దగ్గు మందు వాడినా కూడా వాళ్ళ దగ్గు తగ్గకుండా ఉండడం, ఒక్కోసారి సైడ్ ఎఫెక్ట్స్ రావటం జరుగుతూ ఉంటుంది. అయితే వాళ్ళని అడిగినప్పుడు మెడికల్ షాప్‌లో తీసుకొని వాడామని, అదేవిధంగా అదివరకే డాక్టరు ప్రిస్క్రైబ్ చేసిన మందునే మళ్ళీ అదే ప్రాబ్లమ్ కాబట్టి తిరిగి వాడామని, లేదా దగ్గు తగ్గకపోయేసరికి దాని డోస్‌లు 2 సార్లు, 3 సార్లు వాడాల్సిన మందుని ఇంకొక 2, 3 సార్లు ఎక్స్‌ట్రాగా ఇచ్చామని, మోతాదు పెంచామని ఇలాంటివి చెప్తూ ఉంటారు. సో, ఇలాంటివి చేసినప్పుడు దగ్గు తగ్గకపోవటమే కాకుండా కొన్ని సైడ్ ఎఫెక్ట్స్ కూడా ఈ మందుల వల్ల వస్తూ ఉంటాయి. అయితే దగ్గు రావటానికి గల కారణం ఏమిటి అని ముందే తెలుసుకొని కరెక్ట్‌గా మందు వాడితే దగ్గు కరెక్ట్‌గా తగ్గుతోంది. దగ్గు అనేది వైరస్ ఇన్ఫెక్షన్ వల్ల వచ్చిందా? అలర్జీ వల్ల వచ్చిందా? ఆస్తమా వల్ల వచ్చిందా? బ్రాంకైటిస్ వల్ల వచ్చిందా? న్యూమోనియా వల్ల వచ్చిందా? ఇలాగ పలు కారణాలు ఉంటాయి. కాబట్టి ఆ కారణాలను తెలుసుకొని, ఆ కారణానికి సరైన మందు ఇవ్వడం అనేది కరెక్ట్ పద్ధతి. అయితే లోగడ వాడిన మందే మళ్ళీ తిరిగి వాడటం అనేది ఒక్కోసారి అది కరెక్ట్ కాకపోవచ్చు. అదివరకు ఇచ్చిన మందు దాని అవసరం వేరే ఉండొచ్చు. ఇప్పుడు వచ్చిన జబ్బు దీని రిక్వైర్మెంట్ డిఫరెంట్‌గా ఉండవచ్చు. కాబట్టే ఒక్కోసారి దగ్గు మందులు అదివరకు వాడినవి మళ్ళీ వాడితే తగ్గకపోయే అవకాశాలు ఉన్నాయి. అదే కాకుండా మెడికల్ షాప్‌లో తెచ్చుకొని వాడే మందు అది సరైనది కాకపోవచ్చు. క్వాలిటీ, నాణ్యత ఉండకపోయి ఉండొచ్చు. కాబట్టి అలాగా మెడికల్ షాప్‌లో నుంచి డైరెక్ట్‌గా తీసుకొని వాడడం అనేది సరైనది కాదు. మందుల వల్ల కొంతమందిలో సైడ్ ఎఫెక్ట్స్ కూడా వస్తూ ఉంటాయి. ముఖ్యంగా దగ్గు మందు వాడినప్పుడు కొంతమందిలో డ్రౌజీనెస్ అనేది ఉంటుంది. ఈ డ్రౌజీనెస్ అనేది కొంతమందిలో ఎక్కువగా ఉంటుంది. కొంతమందిలో తక్కువగా ఉంటుంది. కొంతమందిలో డోస్ ఎక్కువైపోయినప్పుడు అది రెస్పిరేటరీ డిప్రెషన్ అంటే శ్వాస సరిగ్గా తీసుకోలేని పరిస్థితి. అదేవిధంగా సీఎన్ఎస్ న్యూరలాజికల్ డిప్రెషన్ అనేది కూడా జరుగుతూ ఉంటుంది. ఇలాంటి ప్రమాదాలు కొంతమందిలో జరుగుతాయి. అదేవిధంగా కొంతమందిలో గుండె దడ రావటం, పాల్పిటేషన్స్ రావటం, బీపీ పెరగటం అనేవి కూడా జరుగుతూ ఉంటుంది. మరికొంతమంది ముఖ్యంగా పిల్లల్లో ఇరిటబిలిటీ బాగా ఉండడం, నిద్ర పట్టకపోవటం, అదేవిధంగా హైపర్ యాక్టివ్‌గా ఉండటం అనేది కూడా జరుగుతూ ఉంటుంది. సో, ఇలాంటి మందులు వాడుతూ ఉన్నప్పుడు వాటి సైడ్ ఎఫెక్ట్స్‌ను కూడా మనం గుర్తుపెట్టుకొని ఏది పడితే ఆ మందు వాడటం అనేది చేయకుండా డాక్టర్ పర్యవేక్షణలో డాక్టర్ ప్రిస్క్రైబ్ చేసినప్పుడు మందు వాడుకోవటం అనేది మంచి పద్ధతి.